สบายดีพี่น้อง เบิ่ง ฝนหยุดตกพี่น้อง ตกตั้งแต่เช้าๆ หากะเซา เบิ่ง แต่ก็ยังครึ้มอยู่ หากแต่ว่าบ่มีฝนเนาะพี่น้อง ฝนก็เลยสิพาลูกๆ ออกไปซื้ออันนะพี่น้อง ไปซื้ออันฮอทดอก มาเฮ็ดผัดเส้นร่อนสู่ลูกกินเด้อพี่น้องเด้อ ซื้อฮอทดอกมาผัดกับเส้นร่อนให้เด็กๆ กินพี่น้อง ก็สิออกไปซื้อหมากเผ็ดเลย ใส่บุลมมานั่งเลย ไม่ต้องเกิดมันนะ คนนอนได้ใส่บุลมนะ ใส่บุลมหนึ่ง มันจะขับแล้ว แม่ยังว่าหาเกิบสีแดงหั่น เวลาน้องย่างน้องก็เจ็บตีนลูกเอ้ย น้องเก็บมา มันจะขับแล้วเกิบตัวนี้ฮะ ครับ มันบ่ให้เกิบตัวนี้ บ่มีฝนละไคแน่ ป้าจะฮ้องจะไห้หยังเด้ บ่หลักไหลเด้ หลักไหลเด้เฮ้ย ฮ้องไห้หยังวะ เบิ่งผักสะแงงกะ มาพี่น้อง ผักสะแงงนี่ เก็บอยู่ในเฮือนนี่ก็ได้พี่น้องเอ้ย หอมๆ น่ากะแม่นเด้อพี่น้องเด้อ แม่นหมดละผักสะแงง ข้างเฮือนเบิ่งน่ากะมีเด้อพี่น้องเด้อ ข้างเฮือนติดๆ กับแอร์น่ะก็เป็น นี่แม่นหมดเลยนี่ นี่ผักสะแงง มันเกิดผลเป็นนั่น ตะกี้มันเป็นดินนาแถวๆ นี่พี่น้องเอ้ย มันเลยมีเชื้อ มันเลยเกิดเอง ช่วงอ้นอยู่ใหม่ๆ ค่ะ ในหน้าเฮือนนี่ก็เป็นแม่นหมดแถวนะพี่น้องเอ้ย อันในข้างเฮือนน่ะก็มีพี่น้อง ผักสะแงง หั่นเด้ แม่อ้นก็มาฮอดละ ร้านอาหารขายสดพี่น้อง ซีพี มาเลาะเบิ่งแนวกิน เบิ่งฮอทดอกก่อนลูก นี่เบิ่งฮอทดอก นี่ฮอทดอก เบิ่งลูก ฮอทดอก เห็นว่ามันมีขนมนั่นแหละ ดูเอาหย่อเอาบ่วะ เอาหย่อไปผัดใส่เอาบ่ เอาหย่อเอาเนาะลูกเนาะ ไปผัดเอาเนาะ หย่อ หย่อน้อยเลย หรือว่าเอาฮอทดอกบ่ เอามันหมกก็ได้แม่ หึ มันหมกก็ได้ เอามันหมก ฮะ เอาฮอทดอก เอาตัวใด ฮอทดอก เอาตัวนี้บ่วะ อันนี้ เอาตัวนี้บ่ลูก เอาตัวนี้เลย เอาตัวตับ ตัวนี้บ่ เอาตัวนี้บ่ลูก แซ่บบ่นี่ แซ่บ เอามาได้ เอาลูกชิ้นนำบ่ เอาจับลูก แม่สิเอาลูกชิ้นนำ เอามาทอดไว้ให้สิเจ้ากิน คือว่าเอาอันนี้เอา เอาอันนี้เอา เอาไปทอดให้ลูกกินพี่น้อง เอาอันน้อยหรืออันใหญ่วะ อันใหญ่ อันน้อยก็มี นี่อันน้อย โอ้ย มีฮอตโต้นะพี่น้อง มีหมด มีครบหมดเลย มีอันนี้นำ บัดนี้หลังจากที่ไปซื้อมาแล้ว อ้นได้หยังแน่พี่น้องเอ้ย ป้า ออโต้ดื้อขนาดเลยพี่น้องเอ้ย ฮ้องขับไปเลยนะหั่นนะ รีบซื้อก็รีบออกมา ได้ฮอทดอกเนาะพี่น้องเนาะ แล้วก็ฮอทดอกอันนี้เนาะพี่น้องเนาะ ได้เส้นใหญ่พี่น้องเอ้ย ได้เศษอิหยังก็เศษอันซี้นหั้นนะ เศษซี้นหมูหั้นนะ ก็เป็นกระดูกเนาะพี่น้องเนาะ กระดูกคาง แล้วก็ได้อันนี้อิหยังที่อ้นซื้อมาพี่น้อง น้อยหนึ่งนี่ อิหยังอันหมูน้ำมันงาบ่ อิหยังนี่แหละ นี่ อันนี้อ้นเตรียมเด้อพี่น้อง เตรียม อ้นสิมาผัดใส่เส้นใหญ่ ทีแรกว่าสิผัดเส้นร่อน ก็เลยเห็นเส้นใหญ่ก็เลยผัดใส่เส้นใหญ่เอาพี่น้อง อันนี้กระเทียมกับผักหอม อ้นเตรียมไว้เนาะพี่น้องเนาะ สิผัดสู่ลูกกิน ออโต้ก็หลับพี่น้องเอ้ย หลับมานำรถเลย เฉพาะลาวจึงแอบ ลาวอยากนอนพี่น้องเอ้ย อันนี้ก็คือกะหล่ำพี่น้องเอ้ย นี่สิมาผัดใส่กันกับเส้นใหญ่หั่นแหละ เอา บัดนี้อ้นก็สิมาผัดเส้นใหญ่เด้อพี่น้อง น้ำมันนี่จะว่าหลายโพดบ่จัก หลายโพดเลย เทลงไป เสื้อเลยนะ เดี๋ยวลูกเอาลง เอาลง เอากระเทียมลง แต่ว่าน้ำมันหลายโพดบ่จักเนาะพี่น้องเนาะ ดีๆ กันนะ พวกใส่ช่องหน่อยก็ได้อะ ได้ไหมเนาะ พวกใส่ช่องหน่อยก็ได้ เอากระเทียมมาเหลืองๆ ก่อน โอ้ย ใส่ไข่ลงไป เอาใส่ง่ายได้ดีกว่า ดีกว่า ถ้าเป็นทุกคนบ่แม่ ใส่เกลือเนี่ย ใส่ ใส่หมูลง ใส่เกลือ เอาผักมาลูก ใส่ฮอทดอกลงไป เอาแม่ ลงไปเลย เอาแม่เนี่ย เนี่ยแม่น้ำมันหอย เดี๋ยวๆ สิ ข้างนอกเลย ข้างนอก ในถุง ในถุงนี่บอกเลยนะ เอามา ยังบ่ได้ปรุงเลย ปรุงก่อนเนาะ ปรุงก่อนเด้อพี่น้องเด้อ เดี๋ยวเอาเส้นใหญ่ลงไปเลย เอาเส้นใหญ่ลงไปเลย เส้นใหญ่แล้วก็ปรุง ครับ เอาลงไปเลย มันจะมันสุกก่อนแล้วไหมเนาะ นี่สุก มันสุกก่อน เครื่องนี่นะ มันต้องผัดให้มันแห้งนะ นี่เจียวขูดนะ น้ำมันใส่ พวกน้ำนะ บ่ต้องตื่นนะ นี่ก็ เอาน้ำตาลใส่พี่น้องเอ้ย โอ้ย เสีย ข้างนอกเอา โอ้ นั่งใกล้เธอเอ้ย พวกเอ้ย ก็นั่งใกล้เธอโพะ อันนี้คือรสดีเด้อพี่น้องเด้อ ใส่น้ำมันหอยนำ เฮ็ดอยู่อัน เคยเฮ็ดอยู่ร้านเจ๊ติ๋มเด้อพี่น้องเด้อ แต่ว่าเฮ็ดดนอีหลี ดนจนว่าลืมพุ้นล่ะปะ ลองใส่น้ำมันหอยนำ เขาสิผัดให้มันแห้งๆ อันนี้ ผัดให้มันแห้งๆ มีน้ำมันหอยนำบ่แม่เตย เออ แม่ใส่น้ำมันหอยนำลูก ปกติเขาสิใส่แต่ซีอิ๊ว หรือว่าผัดซีอิ๊ว ใส่น้ำมันหอยนำ น้ำยำ ใส่น้ำมันยำ ซีอิ๊วหลายโพดบ่ บ่ได้ซีมบ่เนาะ ซีอิ๊วนั่นกินเลย ยุงก็ปักแม่อยู่เลย เอาพี่น้อง สุดท้ายท้ายสุดแล้วบัดนี้ ใส่ผักโรยลงไปเลย ปกติครัวบ่ได้ใส่นะผักนะ แต่อ้นใส่นะคะ เพิ่มความหอมความนัว แล้วก็อยากให้มันมีอันแนวเขียวๆ หน่อยนะ เขียวใช่ หอมผักเลยหวานผักเนาะ กินให้กินได้เลย น้ำลายเหยเลยลูก อ้าทุกน้องบอลน้ำลายเหยพี่น้อง ตาลุงเอ้ย มีคนน้ำลายเหยแล้วว่าซั่น ผัดให้มันแห้งๆ ก็ลูก มันอยากแซ่บ มันยัง โอเค พี่น้อง บาดนี้ อ้าว ตาแซ่บขนาดพี่น้อง คลิปนี้ มา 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 โอ้ ครั้งแรกที่เฮ็ดให้ลูกกินเด้อพี่น้องเด้อ แต่สร้างครอบครัวมานี่ก็เป็นครั้งแรกที่อ้นเฮ็ดกินเด้อพี่น้องเด้อ อันนี้ฮะ ผัดเส้นใหญ่นี่ ส่วนมากมีแต่ซื้อมากินพี่น้อง เอาคลิปนี้ก็ลาก่อนพี่น้อง พ้อกันคลิปหน้า ลาไปก่อนเด้อป้าลุงเด้อ ฝากติดตามช่องแม่อ้นน้อย มหาชัยเด้อ บ๊ายบาย